ފެންފުށި ސްކޫލްގެ މަސައްކަތް ދިރާސީ އަހަރަށް ނިމޭނެ ކަމަށް އާރްޑީސީން ބުނެފި. އާރްޑީސީން ބުނީ މި އިމާރާތަކީ ހަތަރު ކްލާސްރޫމް ހިމެނޭ ދެބުރީގެ އިމާރާތެއް ކަމަށް. މި އިމާރާތް ކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފާވަނީ މިދިޔަ އަހަރުގެ އޭޕްރީލް މަހުގެ 15 ވަނަ ދުވަހު ކަމަށް އެ ކޯޕަރޭޝަންއިން ބުނޭ. މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފަށާފާވަނީ 2025 ވަނަ އަހަރުގެ ޖުލައި 29 ވަނަ ދުވަހު ކަމަށް އެ ކޯޕަރޭޝަންއިން ބުނޭ. އެ ކޯޕަރޭޝަންއިން ބުނީ މިހާރު އަމާޒަކީ މި އަހަރުގެ ދިރާސީ އާ އަހަރު ފެށުމުގެ ކުރިން އެ އިމާރާތުގެ މަސައްކަތް އެއްކޮށް ނިންމާލުން ކަމަށް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިދިޔަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 6 ވަނަ ދުވަހު ފެންފުއްޓަށް ކުރެއްވި ދަތުރުފުޅުގައި އެރަށުގެ ރައްޔިތުން ވަނީ އެ މަސައްކަތް އަވަސްކޮށްދިނުމަށް އެދިފަ. 1200އަށްވުރެން ބޮޑު އާބާދީއެއް އޮންނަ ފެންފުށި ސްކޫލްގެ ޖާގައިގެ މައްސަލަ ވަނީ ވަރަށް ބޮޑަށް ކުރިމަތިވެފަ. ރައްޔިތުން އެދިފާވާ ގޮތަށް ފެންފުށި ސްކޫލްގެ ކްލާސްރޫމް އިމާރާތުގެ މަސައްކަތް ދިރާސީ އަހަރުގެ ކުރިން ނިންމާދޭނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ އޭރު ދެއްވާފަ.